하나님 아버지, 天のお父様、 이 시간 우리 가운데 하나님의 사랑을 부어 주시옵소서. この時間あなたの愛を注いでください。 이해할 수 없고 다 말할 수 없는 하나님의 사랑을 이 시간 부어 주옵소서. 理解できない、すべて語ることができないあなたの愛を注いでください。 하나님의 그 사랑에 저희가 감격하고 감동되어 하루하루 살아가는 줄로 믿사오니 あなたの愛に感動し、感激し、日々生きています。 이 시간 예수 그리스도 안에 있는 그 하나님의 사랑을 깨닫는 지혜도 허락하여 주옵소서. この時間、主イエス・キリストの中にある神の愛を悟る時間としてください。 예수님의 이름으로 イエ 기도합니다. ス様の皆を通してお祈りします。 안녕하세요. こんにちは。 하나님의 사랑으로 여러분 다시 문안드립니다. 神の愛で皆さんに挨拶申します。 제가 7년 전에 이곳에 왔던 것 같습니다. 7年前にここに訪れた記憶があります。 7년의 시간이 흘렀네요, 벌써. もう7年も過ぎてしまいました。 오늘 그 제가 준비한 슬라이드를 보여주시면 準備したスライドを見せてください。 여러분에게 하나님의 사랑에 대해서 말씀을 드리고자 합니다. 神の愛についてお伝えしたいと思います。 다음 슬라이드를 次 주시면 のスライド。 창세기 29장에 보시면 創世記29章を見ると、 하나님의 사람 야곱이라는 사람이 있었습니다. 神の人ヤコブがいました。 그 사람이 자기가 사랑하는 여인을 아내로 얻기 위해서 7년을 봉사했으나 삼촌 라반을 위해 7년을 섬겼으나 그녀를 사랑했기 때문에 그 7년이 며칠처럼 여겨졌다고 합니다. 愛する女性ラケルのために7年、自分の叔父のラパンに仕えた。そのあまりにも愛していたので、ほんの数日のように思われたと書いてあります。 저희가 하나님을 섬기는 것도 억지나 그런 노력이나 봉사로 하는 것이 아니라 하나님 주신 사랑에 대한 반응인 줄로 믿습니다. 神様に仕えることも無理やりしたのではなくて、そのような愛の反応であることを信じます。 지난 7년간 저는 계속 에티오피아를 섬기고 있었습니다. 過去7年間続けてエチオピアに仕えていました。 저도 뭐 7년까지 되어지는 것으로 느껴지진 않고요. しかし7年も経ったとは感じていないぐらい短い時間でした。 기쁨으로 섬겼기에 며칠까지는 아닐지 모르지만 喜びで仕えたので数日のようではなかったかもしれませんが、 그렇게 길게 느껴지지 않는 세월을 하나님께 섬기고 지사할 수 있는 은혜를 し 주셨습니다. かしさほど長くはないと感じられるほどの期間を使える恵みに預かりました。 오늘 선교 주간을 맞이해서 選挙週間を迎えて、 이 하나님 사랑을 여러분과 함께 더 나누고자 합니다. 神様のこの愛を皆様ともっと分かち合いたいと思います。 다음을 보여주시면 次、 요한계시록에는 하나님께서 7개의 그 당시 소아시아 교회에 주신 메시지가 나옵니다. 黙示録には当時7つの小アジアにあった教会に神様から与えられるメッセージが出てきます。 그 중에 첫 번째로 말씀하셨던 교회가 에베소라는 지역에 있던 교회입니다. 一つ目の教会がエペソにあった教会でした。 에베소의 교회인들은 아마도 많은 수고도 하고 인내도 하고 악한 자들 용납지도 않고 그래서 칭찬을 많이 받기도 했습니다. エペソの生徒たちは労苦をし、忍耐を知っていて、悪者たちに我慢をしなかったということで褒められたりもしました。 2절에 보시면 너의 행위와 수고와 인내를 알고 악한 자들을 용납하지 아니한 것, 자칭 사도라 하되 아닌 자들을 시험하여 그의 여짓된 것을 드러낸 것. 2節を見ると、あなたの行い、あなたの労苦と忍耐を知っている悪者たちに我慢がならず、使徒と自称している者がいるが、実はそうでないものを試して彼らを偽り者だと見抜いたことも知っている。 3절 보여주시면 3節、 또 내 이름을 위하여 견디고 게으르지 아니한 것을 안다며 칭찬해 주셨습니다. 私の名のために耐え忍び疲れ果てなかったと褒められました。 그런데 4절이 굉장히 아픈 이야기가 나옵니다. しかし4節から痛い言葉も登場しま 너를 す。 책망할 것이 있나니 너는 너의 처음 사랑을 버렸느니라. あなたには責めるべきことがある。あなたは初めの愛から離れてしまった。 여러분 제가 느끼기에는 이것이 앞에 모든 칭찬이 상쇄되고도 남는 것 같아요. 私の感じでは、この責めるべきことがこの前のすべての褒めることを相殺するぐらいの大きい責めに聞こえます。 너는 게을르지 않고 악한 자들도 가려내고 인내하고 수고하였는데 정작 나를 향한 너의 첫사랑이 사라졌다. あなたは怠けず忍耐し悪者たちを我慢しなかった。しかし私に対する初めの愛から離れてしまった。
하나님이 얼마나 마음 아프셨을까? 神様がどれほど心を痛めたでしょ 저와 여러분 첫사랑을 향한 하나님의 마음이 다시 한번 회복되는 오늘 되기를 축원합니다. う。私と皆様の初めの愛の心が回復する時間になることを祝福します。 저는 오늘 성경에 있는 말씀으로만 하나님의 사랑이 무엇인지를 여러분과 나누고 싶습니다. 今日は私は聖書の御言葉のみを用いて神様の愛がいかなるものかを皆様とシェアしたいと思います。 다음 보여주시면 次、 하나님의 사랑이 무엇인지 성경은 우리에게 어떻게 가르치고 있습니까? 神の愛について聖書は何を語っているでしょうか。 첫 번째, 第一、 다음 주시면 하나님의 사랑은 무조건적이고 영원하며 하나님의 성품 그 자체라고 말하고 있습니다. 神の愛は無条件で永遠であり神様の品性そのものだと語っています。 이사야 46장 3절 4절 오늘 본문으로 읽은 말씀인데요. イザヤ46章3節4節今日の本文の御言葉です。 한번 같이 읽어봐 주시겠습니까? 일본어로. 共にお読みします。ヤコブの家よ私に聞け、イスラエルの家のすべての残りのものよ、体内にいた時から担がれ生まれる前から運ばれたものよ、あなた方が年を取っても私は同じようにする、あなた方が白髪になっても私は背負う、私はそうしてきたのだ、私は運ぶ、背負って救い出す。 여기 앉아 계신 분들 중에 머리가 희끗희끗하신 어른분들도 계신데요. この中には白髪を持った方々もいらっしゃると思います。 성경에 이런 말씀이 있는 게 저는 너무 은혜가 되더라고요. でも聖書にこのような御言葉があるということは私には慰めになります。 내가 너희가 태어날 때부터 너희를 안고 다녔고 품고 다녔고 업고 다녔다. あなたが生まれた時から担がれあなたを運んだ。 내가 너희가 늙을 때까지 너희를 안고 다니고 백발이 될 때까지 너희를 품고 다니겠다. 年を取っても同じようにする、白髪になっても私はあなたを背負う。 또 내가 너희를 지었으니 내가 너희를 품고 다니고 안고 다니고 또 구원하여 주겠다. あなたを創造した。従ってあなたを担ぎ運びまた救う。 아멘. 여러분 우리 모두는 나이에 상관없이 부모님 앞에서 마치 어린아이인 것처럼 하나님 앞에 동일한 줄로 믿습니다. 私たちは皆、親の前では子供であるのように神様の前ではそのようであることを信じます。 오늘 어머니네 날인데요. 어머니 여러분도 안아주시고 품어주시고 업고 다니시는 하나님이 계십니다. 今日は母の日ですが、母の皆様にも担がれ抱いて運んでくださる神様がいらっしゃいます。 아멘. 우리 하나님이 우리의 진짜 부모님, 진짜 어머님, 진짜 아버님 되신 줄로 믿습니다. 神様が私たちの誠の親、誠の父、母であることを信じます。 아멘. 네, 다음 주십시오. 次、 또 성경에는 이렇게 되어 있습니다. 의인을 위하여 죽는 자가 쉽지 않고 선인을 위하여 용감히 죽는 자가 혹 있지만 하나님은 우리가 아직 죄인이었을 때에 그리스도께서 우리를 위하여 죽으셔서 하나님께서 우리에 대한 자기의 사랑을 확증하여 주셨다라고 되어 있습니다. 聖書にはまたこう書いてあります。正しい人のためであっても死ぬ人はほとんどいません。善良な人のためなら進んで死ぬ人はいるかもしれません。しかし私たちがまだ罪人だった時、キリストが私たちのために死なれたことによって神は私たちに対するご自分の愛を明らかにしておられます。 하나님의 사랑은 무조건적입니다. 神の愛は無条件的です。 우리가 선인인 것과 죄인인 것과 상관이 없습니다. 私たちが善良であるのか罪人であるのかは関係ありません。 그렇기 때문에 부모님의 사랑에 비유되곤 하죠. したがって親の愛に例えることがあります。 누가복음 15장에 보면 예수님이 친히 해주신 비유의 말씀으로 아버지가 아들 둘을 데리고 있다가 작은 아들이 아버지를 배신하고 떠나는 이야기가 나옵니다. ルカの15章を見るとお父さんには2人の息子がいて1人が父を裏切って去るお話が出てきます。 그 작은 아들은 아버지의 사랑을 이해하지 못했습니다. 次男は父の愛を理解することができませんでした。 그러나 자기가 아버지께 범죄하고 잘못한 것은 깨달아서 아버지께로 돌이킬 수가 있었습니다. しかし自分が父に罪を犯したということは悟ることができて立ち返ることができました。 근데 성경에 말하기를 아직도 거리가 상당히 먼데 아버지께서 오고 있는 아들을 보고 측은히 여기는 마음으로
아들을 향해 달려간다고 말하고 있습니다. しかし聖書を見ると、まだ家までは遠かったのに父親は彼を見つけてかわいそうに思い駆け寄ったと書いてあります。 그것이 하나님의 사랑이라고 우리에게 말씀해 주신 것이죠. それが神様の愛であると語っていらっしゃいま 우리가 す。 부르는 찬송이나 찬양 중에 내가 하나님께 달려간다라는 고백의 노래들이 있습니다. よく歌う賛美の中に神様の前に走っていきますという歌詞がある曲があります。 근데 성경은 뭐라고 말하냐면 아버지께서 우리에게 달려오신다라고 말하고 있어요. しかし聖書は何を語っているかというと、父が私たちに向けて駆け寄ってくださる。 우리가 아버지께로 돌이키기만 하면 私たちが父に立ち返りさえすれば、 하나님을 향하여 우리의 방향을 틀기만 하면 멀리서부터 아버지께서 달려오시는 거죠. 方向を父の方に向けるさえすれば、遠くから父は駆け寄ってくださいます。 요한일서 4장 19절에 보면 우리가 하나님을 사랑하는 것은 그분이 먼저 우리를 사랑하셨기 때문에 그렇다. 第一ヨハネ4章、私たちは愛しています。神がまず私たちを愛してくださったからです。 네, 다음 주십시오. 次、 두 번째 하나님의 사랑은 우리를 절대로 잊지 않으시는 사랑입니다. 2番目、神の愛は私たちを決して忘れることのない愛です。 이사야 49장 14절에서 16절을 보시면 イザヤ49章14節から16節、 오직 시온은 이스라엘의 백성이죠. 하나님의 백성들이 여호와께서 나를 버리시며 주께서 나를 잊으셨다 하거니와 しかしシオンはイスラエルの民を意味します。シオンは言った、主は私を見捨てた、主は私を忘れたと。 여인이 어찌 그 젖먹는 자식을 잊겠으며 女が自分の血のみ子を忘れるだろうか。 자기 태에서 난 아들을 긍휼히 여기지 않겠느냐. 自分の胎の子を憐れまないだろうか。 그들은 혹시 잊을지라도 나는 너를 잊지 아니할 것이라. たとえ女たちが忘れても、この私はあなたを忘れない。 자, 젖먹이는 아이를 잊어먹는 엄마가 있겠습니까? 父のみ子を忘れるお母さんがいるでしょうか。 저도 아이를 셋을 키워봤는데 물론 저희 아내가 다 키웠고 私も3人の子供を育てた、実は妻が育てたんですが、 근데 제가 옆에서 지켜보기에도 도대체 잊을 수가 없는 거죠. でも横で見ただけでも母が子供を忘れることはできない。 한 2시간 정도면 한 번씩 깨서 울더라고요. 2時間ごとに起きて泣くんですね。 정말 잊고 싶을 정도로. 忘れたいぐらい、起きて泣きます。 그러나 잊혀질 수가 없죠. しかし忘れることはできません。 하나님께서 뭐라고 말씀하시냐면 그 젖먹는 자식을 엄마가 잊을지라도 で、神様は何とおっしゃいますが、血のみ子を女が忘れるとしても、 나는 너를 잊지 않겠다. 私はあなたを忘れない。 할렐루야. ハレルヤ。 그 다음에 뭐라고 말씀하시냐면요. 次に何ておっしゃいますか。 내가 너를 내 손바닥에 새겼다. 私は手のひらに 앞에 절이 있습니다. あなたを、手のひらにあなたを刻んだ。 앞에 슬라이드 16절에 보시면 내가 너를 나의 손바닥에 여기 보면 inscribe 해가지고 새겨 넣는 것입니다. 그냥 쓰는 정도가 아니라 이렇게 새겨서 파가지고 이름을 새겨 넣는 것입니다. ここを見ると、手のひらにあなたを書いたではなくて刻んだ、彫刻した、ということですね。 혹시 하나님께서 치매가 걸리셔서 もし神様が万が一ボケてしまって、죄송합니다. 認知症になってしまって申し訳ございません。 하나님 죄송합니다. 神様申し訳ないです。 까먹으셨는데 보니까 손바닥에 김태훈 이렇게 써 있는 거죠. 神様が忘れてしまって、でも手のひらを見るとキム・テフンと刻んでいる。 할렐루야. 주님은 저희를 잊지 않으시는 하나님. 主は、神様は私たちを決して忘れることがない方です。 아멘. 다음 슬라이드 주시면. 次、 야고바 이스라엘아 이 일을 기억하라. ヤコブよイスラエルよ、このことを心に留めよ。 너는 내가 너를 지었으니 내 종이니라 내가 너는 내게 잊혀지지 아니하리라. あなたは私のしもべ、私があなたを形作った。あなたは私に忘れられることがない。 그 다음 구절을 보시면 그런데 次の 너의 허물을 구름같이 내 죄를 안개같이 엎치하였으니 너는 내게로 돌아오라. しかし次の節を見ると、私はあなたの背きを雲のように、あなたの罪を霞のように消し去った私に帰れ。 우리 하나님은 우리를 절대 잊지 않으시는 하나님이신데요. 我が神様は私たちを決して忘れることがない神様ですが、 우리의 죄는 다 잊어버리시는 하나님이십니다. しかし私たちの背きの罪はすべて忘れてしまう神様です。 내가 너의 불법을 영원히 기억하지 아니할 것이다. あなたの罪を永遠に覚えることがない。 다음
슬라이드 주십시오. 次のスライド。 주님 같으신 하나님이 어디에 있습니까? 주님께서는 죄악을 용서하시며 우리의 죄를 품지 않으시고 기꺼이 한결같이 우리의 죄를 구원하고 용서해 주신 하나님이십니다. あなたのような神が他にあるでしょうか。あなたは咎を除き、ご自分の譲りである残りのもののために背きを見過ごしてくださる神、いつまでも起こり続けることはありません。 여기 미가서 7장 19절을 보시면 우리의 모든 죄를 주님의 발로 밟아서 바다 밑 깊은 곳으로 던지십니다. ミカ7章19節を見ると、私たちを憐れみ、私たちの咎を足で踏みつけて、すべての罪を海の深みに投げ込んでくださる。 자, 깊은 바다로 던져진 죄를 어떻게 할 수 있을까요? 저희가 海の深みに投げた罪をどうすることができるでしょうか。 제가 이 말씀으로 그림을 그린 기독교 그 애니메이션 그 만화 작가분의 그림을 봤는데 바닷가에 하나님이 푯말도 하나 세우셨어요. No fishing. この御言葉にインスパイアされて、イラストレーションを描いたクリスチャンのクリエイターが描いた絵を見たことがあります。そこに神様がこう旗を立てて、ここには No fishing と書いてあります。 낚시 금지. 釣りは禁止。 우리는 가끔씩 우리의 죄를 끄집어내려는 속성도 있어요. 여러분. 私たちはたまに自分の罪をこう出してみるようなそういうこともあります。 그러나 하나님은 우리의 죄를 바다 깊은 곳으로 던지시고 만지지 마라, 끄집어내지 말라고 하신 하나님이십니다. しかし神様は私たちのすべての罪を海の深みに投げ込んで、もう取り出すなとおっしゃる方です。 성경에 보면 하나님이 우리의 죄를 동이 서에서 먼 것처럼 옮기셨다라고 되어 있습니다. 聖書を見ると、神様が私たちの罪を東が西より遠いように遠くされたという箇所があります。 동이랑 서랑 동쪽이랑 서쪽이랑 얼마나 먼가요? 東と西はどれぐらい遠いですか？ 아는 분 계세요? ご存知の方？ 제가 한 가지는 확실히 알 수 있습니다. 절대로 만날 일이 없습니다. 私一つ確信していることは、東と西が会うことは決してありません。 동이 서에 가까워져 가지고 서가 되는 순간 더 이상 동이 아니고 서인 것이죠. 서와 동은 하나로 만나질 수가 없습니다. 東が西に近づいた瞬間、そこは西になってしまいます。つまり東が西になることは決してありません。 하나님 우리의 죄를 절대로 다시 대면하지 않으시겠다. 神様は決して私たちの罪をもう一度対面されることはない。 아멘. 다음 주십시오. 次のスライド。 또 하나 성경에 거듭 말하는 것은 내가 너를 떠나지 않을 것이고 나의 사랑에서 너를 끊을 자가 없을 것이다. もう一つ繰り返し聖書が語っているのは、あなたを私から引き離すことはできない、離れない愛。 로마서 그 유명한 8장의 바울의 고백을 보면 あの有名なローマ8章のパウロの告白を見ましょ 마지막 39절 う。39節。 우리를 우리 주 예수 그리스도 안에 있는 하나님의 사랑에서 끊을 수 없습니다. 私たちを私たちの主イエスキリストのにある神の愛から引き離すことはできません。 이 세상의 어떤 피조물이라도 この世のいかなる被造物であっても、 어떤 능력이라도 どのような力であっても、 과거의 어떠한 일이라도 過去のいかなる出来事であっても、 현재의 어떠한 사건이라도 現在のいかなる事件であっても、 미래에 닥칠 어떠한 일들도 未来訪れるいかなる出来事も、 우리 주 예수 그리스도 안에 있는 하나님의 사랑에서 우리를 분리해낼 수 없다. 私たちの主キリストイエスにある神の愛から私たちを引き離すことは決してできません。 이 사랑에 힘입어 우리가 살아가는 줄로 믿습니다. この愛に力づけられて私たちが生きていることを信じます。 다음 주십시오. 次、 이사야 54장 10절을 보시면 イザヤ54章10節をご覧になると、 산들이 옮겨지고 山が移り、 언덕이 흔들려도 丘が動いても、 나의 은총이 너에게서 떠나지 않으며 私の真実の愛はあなたか 나의 ら 언약 移らず、 평화의 언약이 너와 파기되지 않을 것이다. 私の平和の契約は動かない。 여러분 안심하십시오. 安心してください。 지진이 많은 세상이죠. 地震が多い世の中ですね。 특히 일본 땅에 지진이 좀 약간 많죠. 特に日本では少し多い方ですね、地震が。 제가 32년 전에 대학생 때 일본을 처음 왔었습니다. 32年前、大学生の時に初めて日本に来ました。 온누리교회 대학부
단기 선교팀으로 제가 일본에 왔었습니다. おんぬり教会の大学部の短期選挙チームとして日本に来ました。 근데 그때 땅이 흔들리더라고요. その時土地が揺れるんですね。 제가 지진이라는 걸 처음 이 땅에서 느꼈어요. 地震っていうのを生まれて初めて日本で感じました。 그러나 하나님의 사랑은 흔들리지 않는다. しかし神の愛は決して揺らぐことがない。 진동치 않는 나라라고 성경에 쓰여 있습니다. 히브리서에. ヘブル人への手紙を見ると揺れない国と書いてあります。 세상 다 흔들려도 하나님 나라는 흔들리지 않습니다, 여러분. この世のすべてが揺れても神の国は決して揺らぐことがありません。 아멘, 할렐루야. 다음 주십시오. 次、 또 신명기 31장에 보면 新明記31章を見ると 이렇게 하나님이 하나님의 백성들에게 말하고 계십니다. このように神様が神の民たちに語っていらっしゃいます。 마음을 강하게 하고 용기를 내십시오. 強くあれ、悠々しくあれ。 그들 그 이스라엘의 대적 앞에서 두려워하지 말고 무서워하지도 마십시오. 彼らイスラエルの敵の前で恐れてはならない、おののいてはならない。 당신의 하나님이 당신들과 함께 가시고 あなたの神、主ご自身があなたと共に進まれるからだ。 떠나지 않으시고 主はあなたを見放さず、 버리지 않으실 あなた 것입니다. を見捨てない。 마음을 강하게 하라, 담대히 하라. 心を強くあれ、大しくあれ。 주님이 너의 앞서 가신다. 主があなたと共に進まれるからだ。 너를 떠나지 않으시고 あなたを見放さず、 버리지 않으신다. 見捨てない。 아멘. 다음 주십시오. 또 31장 8절에도 8節にも 그대 앞에 가시며 그대와 함께 하시며 그대를 떠나지도 않으시고 버리지도 않으실 것이다. 主ご自身があなたに先立って進まれる、あなたと共におられる、あなたを見放さず、あなたを見捨てない。 자, 우리 좌우에 계신 분께 한번 얘기해 볼까요? 左右の方に話してみましょう。 하나님의 사랑이 神の愛が 우리보다 앞에 가십니다. 私たちに先立って進まれる。 하나님의 사랑이 그대와 함께 하십니다. 神の愛があなたと共におられる。 하나님이 그대를 떠나지 않으시고 버리지 않으십니다. 主はあなたを見放さず、あなたを見捨てない。 성경에 하나님의 사랑을 이렇게 절절하게 정말 더할 수 없는 사랑 고백처럼 말하고 있습니다. 聖書にこれほど切実に神の愛をこれ以上増すことができないほど、続けて語って神の愛を語っています。 밤에 자다가도 벌떡 일어날 일입니다, 여러분. 夜寝てても起き上がるぐらいの出来事です。 하나님의 사랑이 나의 앞길에 앞서 가신다. 神の愛が私に先立って進まれる。 하나님의 사랑이 나와 함께 하신다. 神の愛が私と共におられる。 나를 버리지도 않으시고 떠나지도 않으신다. 私を見放さず見捨てない。 아멘. 자, 그러면 다음 슬라이드 주십시오. 다시 말씀드리겠습니다만 우리의 사랑은 사실은 하나님이 우리에게 주신 사랑에 그저 반응한 것뿐입니다. 繰り返しになりますが、私たちの愛は注がれた神様の愛に対する反応です。 아까 에베소 교인들에게 너희가 첫사랑을 버렸다라고 하나님이 질책하셨다고 말씀드렸죠. 先ほどエペソ教会の生徒にあなたは初めの愛から離れてしまったと叱責されたと。 그럼 내가 뭘 막 어떻게 해야 되나? じゃあ私は何かしなければならないのか。 내가 첫사랑을 어떻게 돌이키지? どのように初めの愛を取り戻せよう。 성경을 그냥 보시면 하나님의 사랑이 넘치게 절절히 우리에게 쏟아집니다. 聖書を見ると神様の愛があふれて私たちにあふれています。 그저 하나님의 사랑 앞에 나아가시기 바랍니다. ただ神様の愛の御前に進んでください。 그냥 하나님의 사랑을 온 마음으로 받으시기 바랍니다. 神の愛を心を開いて受け取ってください。 요한 복음 3장 16절 다 아십니까, 여러분? ヨハネの福音書3章16節皆さんご存知ですね。 하나님이 세상을 神がこの世を 이처럼 사랑하사 これほど愛されて、 일본말로 한번 해. 日本語で先生これは저거는 第一ヨハネで 저기 쓰여 있는 거 아닙니다, これじゃなく 여러분. て 저 第一 요한 ヨハネ 1서 の3章16節神はこの世を実に愛されたすべての信じる者が滅びず救うはい 아, 할렐루야. え 할렐루야. 하나님이 세상을 이처럼 사랑하사 さあ 독생자를 주셨으니 이는 이는 저를 저를 믿는 자마다 멸망치 멸망치 않고 영생을 영생을 얻게 얻게 하려 하려 하십니다. 합니다.
근데 요한 1서 3장 16절은 뭐라고 써 있냐면요. しかし第一ヨハネ3章16節は何と書いてありますか？ 그가 우리를 위하여 목숨을 버리셨으니 그리스도. 이로써 우리가 사랑을 알고 キリストは私たちのためにご自分のありがとうございます。3章16節、じゃあ神は実にその一人子をお与えになったほどによう愛された。それは御子を信じる者が一人として滅びることなく永遠の命を持つためである。それは福音書の3章16節で、第一ヨハネ、キリストは私たちのためにご自分の命を捨ててくださいました。 하나님이 세상을 그렇게 사랑하신 거죠. 神様がこれほどこの世を愛されました。 그 아들을 주신 것이죠. その御子を与えてくださるほど、 그래서 누구든지 그를 믿으면 誰でも彼を信じる者は 하나님 안에서 영생을 얻게 하신 것이죠. 神の中で永遠の命を得ます。 근데 그분이 우리를 위하여 목숨을 버리셔서 그렇게 우리가 사랑을 알고 その方が私たちのために命を捨ててくださいました。それによって私たちが愛が分かったのです。 성경은 뭐라고 말하냐면 그래서 우리도 우리 형제를 위하여 목숨을 버리는 것이 마땅하니라. 聖書は何と語りますか？ですから私たちも兄弟のために命を捨てるべきです。 우리가 대단한 일을 하는 것이 아닙니다. 私たちが何か大したことをする必要があるわけではありません。 대단한 사랑을 해주신 하나님의 사랑에 그저 반응하는 것뿐입니다. 大きい愛をしてくださった神様の愛にただ反応するのみです。 그 사랑이 우리의 입을 막습니다. その愛が私たちの口を塞ぎます。 그 사랑 앞에 우리가 할 말이 없는 자로 서 있습니다. その愛の前で私たちは言葉を失ってしまいます。 아멘. 다음 주십시오. 次、 여러분들을 위한 세 가지 권면. 3つのを進めます。皆さん、はい、 첫째는 그저 하나님의 사랑을 받으십시오. 1つ目、神様の愛にただ反応してください。 주님이 뭐라고 말씀하시냐면 내가 문 밖에 서서 두드리노니 主が語られます。見よ、私は戸の外に立って叩いている。 누구든지 내 음성을 듣고 誰でも私の声を聞いて 그저 마음 문을 열면 心の扉を開けるなら、 내가 그에게로 들어가서 私はその人のところに入って 나는 그와 더불어 먹고 彼と共に食事をし、 그는 나와 함께 먹을 것이다. 彼も私と共に食事をする。 그저 마음 문을 여는 것뿐입니다. ただ心の扉を開くだけです。 예수님의 사랑이 우리 마음을 압도합니다. 主の愛が私たちの心を圧倒します。 같이 먹고 마시는 기쁨을 누립니다. 共に食べ飲む喜びを得ます。 저희가 믿는 기독교는 먹고 마시는 종교입니다. 私たちの信じるキリスト教は食べて飲む宗教です。ハハレルヤ。 그냥 먹고 마시는 것만 하는 것은 아니지만 もちろん食べ飲みだけではありませんが、 먹고 마시는 기쁨을 누릴 수 있는 종교입니다. 食べ飲む喜びを味わえる宗教です。 사랑 가운데서 말이죠. 愛の中でです。 두 번째, 2番目、 용서와 치유, 포용의 선순환을 바라보십시오. 許しと癒し、包容の好循環を見つめましょう。 이게 무슨 말이냐면요. 여러분, 하나님이 먼저 우리를 용서하시고 받아주시고 용서하시고 용납해 주셨습니다. どういうことかというと、神様が先に私たちを許し、癒し、包容をしてくださいました。 누군가를 용서할 수 있는 힘이 여기서 나옵니다. 誰かを許せる力はここから生じます。 여러분, 용서하지 못하는 사람은 자신이 정말 더 비참해집니다. 許せない人は実は自分がもっと惨めになります。 누군가를 용서하지 못하는 것이 자신에게 올무가 됩니다. 誰かを許せないということが自分に対して罠のようになります。 진정하게 용서하는 사람은 힘을 가진 사람입니다. 誠に許せる人は力を持った人です。 사랑의 힘이죠. 愛の力です。 그것이 나도 상대도 자유케 하고 살려냅니다. その力が私も相手も生かし、自由にします。 그것이 바로 예수님이 이 땅에 사신 일입니다. それがまさにイエス・キリストがこの地でなされた御業です。 성경의 이 말씀을 한번 보십시오. 聖書の御言葉を見てください。 하나님이 우리 편이라고 말하고 있습니다. 神様が私たちの味方であるなら、 하나님이 여러분을 대적하지 않습니다. 神様は皆さんを敵対しません。 우리가 비록 범죄하였을지라도 私たちが罪を犯したにもかかわらず、 그 아들을 우리에게 거저 주셨다라고 말하고 있습니다. その一人御子を私たちにただで与えてくださった。 그를 믿는 자마다 용서의 능력을 선물로 받게 됩니다. 信じる者は許しを受ける。 세상에 사랑을 전할 수 있는 힘을 갖게 됩니다. この世に対して愛を伝える力を得ます。 마지막으로 最後に、 사랑을 배우고 하나님을 받아들인 자들은 날마다
새로운 피조물이 된다고 성경이 말하고 있습니다. 愛を受け入れ神様を受け入れた者は日々新しい被造物になると書いてあります。 세상에 많은 사람들이 다시 시작하고 싶다. この世の多くの人がやり直したいと思います。 핸드폰에 보면 이 초기화 모드 이런 게 있지 않습니까? 공장에서 나왔을 때 모드로 초기화 하시겠습니까? スマホを見ると工場から出荷された状態に初期化しますかっていうのは機能がありますね。 어떤 분들 얘기하는 우리 인생에도 이런 기능이 있으면 좋겠다. ある人はこう言います。私たちの人生にもこういう機能があればいいのに 초기화됐으면 좋겠다. 初期化したい。 여기 그 길이 있습니다, 여러분. しかしここにその方法があります。 누구든지 誰でも 그리스도 안에 있으면 キリストのうちにあるなら 새로운 피조물이라. その人は新しく作られたものです。 뉴 크리에이션. ニュークリエーション。 이전 것은 지나갔으니 古きものは過ぎ去って 보라 새 것이 되었다. 身をすべてが新しくなりました。 여러분 새 시작을 할 수 있다고 성경이 말합니다. 新しい再スタートをできると聖書は語ります。 그것이 예수님이 주시는 능력, 하나님의 사랑의 능력인 줄로 믿습니다. これがイエス様がまた神様が与えてくださる愛の力であることを信じます。 저는 일본에서 온 우리 사유리 자매를 이티오피아에서 처음 만났어요. さゆり宣教師を私はエチオピアで初めて会いました。 에티오피아에 일본에서 와서 교회를 열심히 다니는 자매가 있어가지고 저희가 깜짝 놀란 거죠. エチオピアに日本から来て教会に熱心に通っている姉妹がいるということでびっくりしました。 당신은 어떻게 여기에 와서 아프리카에서 교회를 이렇게 열심히 다니고 있으세요? あなたはどのようにしてアフリカに来てこのように教会に仕えているんですか。 사유리상에게 역사하신 하나님의 이야기가 놀랍더라고요. さゆり宣教師に働かれた神様の御業が本当に驚きでした。 그에게도 하나님이 새 인생을 주셨더라고요. 彼女にも神様が新しい人生を与えてくださいました。 그 얘기를 잠시 듣고 저희가 같이 기도하면 좋겠습니다. その話を聞いて後に共にお祈りしたいと思います。 박수로 우리 拍手で迎えてください。皆さんおはようございます。ただいまご紹介いただきました二宮さゆりと申します。テフン宣教師そしてヒヨン宣教師とはエチオピアで約7、8年前に出会いました。私を神様はどのようにしてアフリカのエチオピアへ導いていったのか、そして私自身がどのように神様を知ってクリスチャンになっていったのかという証を今日はさせていただきます。私はアフリカのエチオピアという国で宣教の働きに関わっているんですけれども、同時にフリーランスのウェブデザイナーとして自身の生活の糧を得ながら同時進行で宣教の働きへと関わらせていただいています。エチオピアには長期滞在しているというよりも1年のうちに 1,2 回ほど訪問しまして、約 2,3 ヶ月滞在して日本に帰ってきてまた仕事をして行ってっていうことで二足のわらじを履きながらかれこれ12年ほどエチオピアと関わり続けています。先ほどもあったように日本人の私がなぜエチオピアなのか、アフリカに行くと日本ってクリスチャンいたのってすごい驚かれるんですね。でましてや宣教師どういうことっていうことでよく話を聞かれることが多いです。そこに至るまでは神様が私の孤独な人生を希望へと変えてくださった大きな物語がありました。私の10代の頃の話から始めたいと思います。一言で言えばですね、孤独との戦いでした。私が10歳の時に両親が離婚をしまして、父とは突然会うことができなくなってしまいました。そしてその次の年、唯一の理解者だと思っていた3つ年上の兄がですね、私の目の前で心臓発作を起こして帰らぬ人となってしまったんです。私は家族がいとも簡単に壊れてしまうということ、そして命というものがこんなにもあっけなく失われていくということを目の当たりにして大きなショックを受けました。
それと同時に人というものはいつかいなくなってしまうし、信じることはできないんだなということを思って、自分一人で生きていく強さを身につけていかなければいけないと思うようになりました。そして兄はとても心優しくて社交的な人だったんですけれども、どうしてそのような人が死んでしまって、なんで私が生きてるんだろうと、その生きている理由が分からずに大変苦しみました。高校生になると寂しさを紛らわせるためにたくさん友達との予定を詰め込んで、アルバイトを掛け持ちして、夜遅くまで仕事をしたり遊んだりして、自分は自立ができていると、親に頼らなくても自分で稼いだお金で学費を払いながら学校に通えていると高慢になって自負していた部分があったと思います。そのように過ごしていても心に開いた大きな穴はお金や遊びでは埋めることができませんでした。そして私の問いである、なぜ私は生きているのだろう、何のために生きていけばいいんだろうという大きな問いは解決することがありませんでした。そのように過ごしていた10代でしたが、20歳になった時、10年間連絡を取ることのなかった父から一通の手紙が届きました。私は大変驚いたんですけれども、父は会いたいと言ってくれていて、会う約束をして、10年ぶりに再会を果たしました。その時再会した父からイエス様の話が出てきたんです。私の家族はクリスチャンファミリーではなくてですね、教会に行ったこともなかったんですが、離婚した後に父は、多くのクリスチャンの方、父の親戚にクリスチャンの方が何名かいたんですけれども、仕事を手伝ってくれたり生活のことを手伝ってくれたり支えてくれたという話をしてくれまして、そして父はクリスチャンになったという話を聞かせてくれました。私は何のことかよく分からなかったんですが、父が紹介してくれた方を通して初めて教会に足を運びました。そこで聞いた賛美で歌われていた聖書の言葉が私の心に大きく触れました。それはヨハネの福音書15章16節の御言葉でした。あなたが私を選んだのではなく、私があなた方を選び、あなた方を任命しました。それはあなた方が行って実を結び、その実が残るようになるためです。その賛美を聞いたときに、私は涙が止まりませんでした。ああ、神様っていたんだと。私の人生は私のためのものではなくて、もっともっと大きな存在である神様が私が生まれる前から計画を持って命を与えてくださって、ここに生かしてくださる。だから私はここまで生きてくることができたんだ。人生の目的は私の側にあるのではなく、神様が計画を持ってくださっているのだと知ったときに涙が止まりませんでした。私は長年兄に対して優しくすることができなかった罪悪感や、自分をコントロールすることができない自分自身を嫌う心、それらすべてもイエス様が十字架ですべて背負って許してくださったということを知って、その圧倒的な愛を知り、私はイエス様を救い主として受け入れました。救われた後に私の心にはこのような思いがあったんです。自分と同じように居場所がなく人生の目的がわからない人たちにこの愛を伝えたいという願いが与えられました。そしてその導きの中で、開発途上国であるエチオピアで宣教の働きを行っている団体とつながる機会が与えられまして、
2013年に私は初めてエチオピアへ渡り、路上で暮らしているストリートチルドレンと呼ばれる子どもたちや、困難な状況、売春をしないと生きていくことができないような女性たちの支援に関わるようになりました。私はですね、エチオピアに行くときに日本から力になりたいと、私がそのような状況にある人たちに手を差し伸べて何か助けになりたいという、意気込みを持って行ったんですけれども、そこで私が教えられたのは支援のノウハウではなく、本当の意味での愛でした。何も持っていない彼らが言葉の通じない私に対して路上にいる子どもたちに食事を提供する取り組みとかをしたんですね。アウトリーチプログラムとして行ったんですけれども、あなたが先に食べて、はるばる日本から来てくれたんでしょ、僕たちよりも先にあなたが食べなよ、よくエチオピアに来てくれたねと言って歓迎してくれるんですね。文化の違いで時々エチオピアの仲間と衝突することもたくさんありました。私が引きこもって自分で解決しないと思って落ち込んでいたりとか、人に会わずに過ごしていると、あなたがどんな問題を抱えているのを私たちに話して、あなたの問題は私の問題だから一人で抱え込んじゃダメだよと言って深く関わろうとしてくれたんです。彼らはトラブルがあっても関係を断つのではなく、対話をし忍耐強く許し合っていました。彼らの姿を通して神様は私の未熟な心を砕き成長させてくださいました。私はエチオピアの人々を助けに行ったつもりが、実は私の方が彼らに助けられ、神様の愛の広さを教えてもらったんです。私にはもう一つ神様の大きな憐れみを経験した出来事があります。昨年2月、日本とエチオピアにルーツを持つ夫と結婚したんですけれども、結婚式のわずか2週間前に私は突然の腹痛で入院しまして、病院で大腸がんのステージ3という診断を受けました。なんで結婚前にこのタイミングでという問いがよぎったんですが、聖書の言葉が私を支えてくれました。ヨハネ11章4節にある、この病気は死で終わるものではなく、神の栄光が現れるためのものです。日本とエチオピア両国の教会の人々が心を合わせて祈ってくださいました。その祈りに支えられ、奇跡的に式の間だけ一時退院が許されて、無事に挙式をすることができました。その後すぐ病院に戻りまして、1週間後手術を行い、去年の3月から約1年間抗がん剤の治療を行いまして、3月に無事その治療を終えて今経過観察中です。幸いにも、ありがとうございます。幸いにも再発や転移の兆候は見られないと言って医師も驚いて、おりました。結婚生活がですね、病床から始まるという試練だったんですけれども、主はそれを夫婦の絆を強め、神の栄光を表す機会へと変えてくださったんです。最後にですね、今の私は過去の孤独も兄との別れも、そして病の経験さえも全て主が与えてくださった尊い宝物だと確信しています。エチオピアではこれまでフリースクール運営や人材育成などにチャレンジして行ってきたんですけれども、これからも課題は山積みです。しかし泰山の困難の中でもいつも支えてくれる信仰の仲間がいます。神様は私がどの国に使わされても、エチオピアに使わされても、神にある家族を与えてくださるという大きな恵みを常に与えてくださっています。私は家族の問題で絶望していた10代の頃の私に言ってあげたいです。あなたには家族が世界中にいるよと。最後に御言葉を共有して終わりたいと思います。
聖書の中で神様はこう呼びかけられます。誰を使わそうか、誰が我らのために行こうか。私は今心からこう答えます。主よ、私がいます。私を使わせてください。最後まで聞いてくださりありがとうございました。제가 좀 더 짧게 할 걸 그랬어요. 私の説教をもっと短くすればよかった。 같이 한번 기도하시겠습니다. 共にお祈りしましょ 저도 병에 10몇 년 전에 걸렸는데 파킨슨 병이라고. う。私もパーキンソン病に10年前にかかりました。 저희랑 아내가 고백하기를 기뻐할 수는 없지만 참으로 감사한 일이다. 妻は告白しました。喜ばしいことではないけど本当に感謝すべきことだ。 이것으로 하나님의 사랑을 조금 더 알게 해주신 것이 너무나 감사하다. これによって神の愛をもう少し知ることができたことが本当に感謝。 누군가가 저에게 물었어요. 이것이 돌이켜질 수 있다면 그걸 택하시겠냐고. 誰かから聞かれました。これをもし取り消すことができるとしたらあなたは病気にかからない方を選びますか？ 그럴 수도 없겠지만 절대 그러고 싶지 않다고 대답했어요. そうできないとは知っているけれども、いや決して私は取り戻さない。 하나님의 사랑이 내게 부어지는 축복의 자리였기 때문에. 神の愛が私に注がれるその場であったから。 여러분 이 시간 우리가 하나님의 사랑에 반응하십시다. 共に神の愛に反応しましょ 우리가 왜인지는 모르지만 う。なぜかは分かりません。 하나님은 우리를 사랑하시고 神様は私たちを愛してくださり、 그 고통에 우리를 버려두지 않으시고 苦しみの中に私たちを見捨てず 떠나지 않으시고 去ることはなく、 내가 너가 불 가운데 지날 때도 함께 하겠다. 火の中を通る時には一緒にいる。 마치 다니엘의 세 친구들의 불 속에 던져졌을 때 ダニエルの3人の友達が燃える火に投げられた時、 그들을 꺼내지 않으시고 彼らを取り出さず、 오히려 불 속에 한 명이 더 같이 거닐었다고 되어 있습니다. むしろもう一人が火の中を共に歩いたと書いてあり 우리가 ま 불 す。 속에 던진 게 세 명이 아니냐. 3人を投げたではないか。 어떻게 네 명이 불 가운데로 거닐고 있구나. なぜ4人が火の中で歩いているのか。 여러분 불 가운데 주님과 같이 걷는 것을 해보시겠습니까? 皆さん、火の中を主と共に歩んでみませんか？ 그것이 우리가 믿는 기독교인 줄로 믿습니다. それが私たちが信じるキリスト教である 주님 ことを 우리의 信じま 고통 す。 한가운데로 들어오셔서 같이 걷습니다. 私たちの苦しみのただ真ん中に来て共に歩んでくださいます。 내가 너를 업고 다니겠고 あなたを継ぎ、 안고 다니겠고 あなたを運ぶ、 구원하여 주겠다. あなたを救う。 그 하나님께 반응하고 기도하고 나가십시다. その 같이 神様に 기도하겠습니다. 反応しお祈りしましょう。 사랑은 여기 있으니 우리가 먼저 하나님을 사랑한 것이 아니고 하나님이 우리를 먼저 사랑하셨다고 하셔서 감사합니다. 神が先に私たちを愛してくださって感謝します。 주께서 우리를 위하여 목숨을 버리셨으니 主が私たちのために命を捨てられました。 우리가 이로써 사랑을 알고 これによって私たちは愛を知ります。 우리도 형제자매를 위하여 だから私たちも兄弟たちを 목숨을 버리는 것이 の 마땅하니라. ために命を捨てるのがふさわしい。 그 사랑 실천하는 저희들 되게 하여 その 주옵소서. 愛を実践する私たちにしてください。 예수님 이름으로 イエ 기도합니다. ス様の皆を通してお祈りします。 아멘.